మీకు కూడా కూర్చొని లేచినప్పుడు లేదంటే ఏదైనా ఎక్సర్సైజ్ చేసేటప్పుడు మీ జాయింట్స్‌లో సౌండ్ వస్తుందా? సో, అలా వస్తే ఏం చేయాలి? ఈరోజు తెలుసుకుందాం. నార్మల్‌గా జాయింట్‌లో సైనోవియల్ ఫ్లూయిడ్ అని ఒక లూబ్రికెంట్ ఉంటది. జాయింట్ స్మూత్‌గా కదలడానికి ఇది హెల్ప్ చేస్తదనమాట. జాయింట్ కదులుతున్నప్పుడు కొన్నిసార్లు జాయింట్ లోపల ప్రెషర్ చేంజెస్ వల్ల ఈ సైనోవియల్ ఫ్లూయిడ్‌లో గ్యాస్ బబుల్స్ ఫార్మ్ అయ్యి అవి బర్స్ట్ అవ్వడం వల్ల ఈ సౌండ్ అనేది వస్తూ ఉంటది. ఇది చాలా నార్మల్. సో, ఓన్లీ సౌండ్ వస్తుంది. వేరే ఎటువంటి ఇబ్బంది లేదు అంటే మీరు అస్సలు భయపడాల్సిన అవసరం లేదు. అలా కాకుండా కొన్ని సిట్యుయేషన్స్‌లో ఈ సౌండ్‌తో పాటు నొప్పి ఉంటుంది. లేదా వాపొస్తది. కీళ్ళ వాపొస్తది. అలానే కీలు బిగుసుకుపోవడం ఉంటది. కొన్నిసార్లు దెబ్బ తగిలిన తర్వాత ఈ సౌండ్ అనేది స్టార్ట్ అవుతది. సో, ఇలాంటి సిట్యుయేషన్స్‌లో జాయింట్‌లో ఏదో ఒక ప్రాబ్లమ్ ఉందని అర్థం. అప్పుడు మీరు కంపల్సరీ డాక్టర్‌ని కన్సల్ట్ అయ్యి ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది.